안녕하세요. 자동차 풍절음 방음 전문점 윈드킹 인천 본점입니다. 금일은 BMW i4 전기차에 윈드킹 프리미엄 몰딩이 필요한 이유에 대해서 알려드리겠습니다. 본넷 프렁크고요. 앞쪽은 몰딩이 있는데 옆쪽은 보시다시피 몰딩이 없어서 종이가 쑥쑥 들어갑니다. 앞펜다와 앞문 사이 틈이고요. 앞문과 뒷문 사이의 틈입니다. 뒷문의 틈이고요. 트렁크도 틈이 엄청나네요. 네, 결론은 발명 특허를 받은 윈드킹 프리미엄 몰딩 시공으로 틈을 메워서 이물질과 찬바람, 뜨거운 바람을 방지해 주시길 바랍니다. 감사합니다.